ahora, estoy con la voz. Ah, me da para acá. Sí, me dice, ¿no? Vale, estoy con la voz. ¿Y quieres todo? ¿Quieres que todo? Vale, voy a verte, es solo la edad, pero ah, te voy a decir. এক মিনিট দূরে হয় না দুই মিনিট হয়ে গেল গা আজি হামলোক মানুহৰ চিটি মেহু আমি ৰেলৱে ষ্টেচন লৈ যা ৰ বোকা চুদা ভিডিঅ' বনাৰা দে আমাৰ মানুহৰ চিটি আহোঁ নে রেলওয়ে স্টেশন লেখার হ্যাঁ না শোনা রেলওয়ে স্টেশন ইধার হ্যাঁ না সিধা হ্যাঁ সামনে বলনা চাহিয়ে না শোনা কানা হওয়া না ভালো না মোবাইল আছে মানুহৰ চেণ্ট্ৰেল মানুহৰ চেণ্ট্ৰেল
उन्हें आवाज़ नहीं आती है रियलिस्ट हैं मतलब उन्हें हैं इन्हें क्या ना वो अच्छा उन्हें उन्हें ना वा उन्हें ना वा ना वा Yeah.